있다. 그 근처에 먹을 데가 있나? 있지 않을까? 먹고 올까? 배 안 고파? 짬뽕 땡기긴 한데 말하니까. 거만히 죽게 해본다. 약 3km 앞 좌회전하세요.
지점입니다. 껌 줄까? 아니야, 나 사탕 먹을래. 약 400m 앞 시속 50km 과속 신호위반 단속 구간입니다. 약 300m 앞 시속 50km 과속 신호위반 단속 구간입니다. 약 300m 앞 오이도 방면 우회전하세요. 잠시 후 우회전하세요. 앞에 트럭 세워놓은 거다. 응. 안 가는 거 같은데. 봤어. 껴야 돼, 멈춰있어, 트럭이. 뒤에서. 잠시 후 우회전하세요. 이어서 목적지가 오른쪽에 있습니다.
청소기 있어? 응. 끼고 싶다. 씨. 여기 가깝다. 삼복지. 경로 안내를 시작할게요. 아, 우리 동네 가서 가는 것도 어떤 좌회전인가? 좌회전이겠지? 가까운데? 좌회전한다 바로 우회전인데. 아, 나도 저기 편의점 갔던데 그쪽이네. 얘는 막 편집 약간 여기부터 듣는 거지. 닭똥 먹는 거를. 잠시 후 우회전하세요. 이어서 목적지 뭐야? 주변입니다. 어렵게. 과속 방지턱이 있습니다. 오른쪽. 코앞인데? 여기 주차장 하면 되겠다. 여기 오른쪽. 여기가 다 상가 주차장인 것 같아. 잠시 후 목적지 와. 저 주변입니다. 어디 앞에 있나 보네. 목적지에 여기 도착하였습니다. 아니네. 파는 데가 없으니까. 아니, 다들 뭐 여기- J 표시도 있고 그러네. 아니겠지? 괜찮겠지? J는 무슨 표시지 이거? 오씨 이뻐. 제이? 이승기 제이. 과속 방지턱이 있습니다. 오 잘했다. 아빠가 해볼까? 우와 잘 난다. 잘 난다 그치? 잘 난지? 유후. 멀리 못 올라가 얘가 날개가 작으니까. 뒤로 밀려나네. 근데 멀리 못 나네. 오늘 까만 데다